ลูกชายคนโตติด ตม.ไทย ตม.ไทยขอเบิ่งเอกสารหลายอย่าง พาสปอร์ต ใบเกิด ใบเปลี่ยนชื่อนามสกุล ใบทะเบียนบ้าน ใบปกครองบุตรแต่เพียงผู้เดียว แล้วก็วีซ่า ตม.ไทยถ่ายรูปไว้เบิดเอกสาร แล้วก็ถ่ายรูปลูกไว้ แล้วก็ถ่ายรูปแม่ไว้ ตม.ไทยเพิ่นให้เหตุผลว่า ทางเกาหลีบอกว่าให้หาเคสที่แปลกให้แหน่ แล้วซึ่งเพิ่นบอกว่าข้อยก็เป็นเคสแรก ข้อยก็เลยถาม ตม.ไทยว่ามันแปลกหม่องใด คนไทยเอาลูกติดเข้ามาเรียนอยู่ในเกาหลีกันบักหลายคน เพิ่นก็เลยถามเพิ่นไปหลายอย่างนั่นล่ะ เพิ่นก็เลยว่าติดเบิดนั่นล่ะ ว่าแต่เป็นคนไทย เพิ่นว่าจั่งซี้ ข้อยก็เลยงงคือกัน เอกสารลูกชายคนโตนี่บ่ได้เตรียมเอามาไว้ ซึ่งมันอยู่ในกระเป๋าใบใหญ่ ซอกเข้าซอกออกนั่นหาเกือบบ่เห็น บ่คิดว่าเพิ่นสิติด ตม.บัดนี้แต่ว่าลูกชายคนเล็กนั่นเอกสารเตรียมออกมาเบิด ออกมาไว้ทางนอก แต่ว่า ตม.ไทย ตม.เกาหลีบ่ขอเบิ่งเลย บ่ติด ตม.